听台湾看世界，继续来看北韩举行着建军75周年的阅兵式。北韩的最高领袖金正恩专工带着伊的查某囝做伙来参加。专家来分析，金正恩可能是有两个用意：一来是要借由查某囝出场来说服全民，伫咧经济困难的现在，为着子孙仔世代的安全，一定要继续来投资国防；二来有意思要培养这个查某囝做伊的继承人。 今日咧红地毯准备好好检视伊的军队，包含最高领导人金正恩手牵的，不是夫人李雪主，是差不多10岁查某囝金珠爱。两个人伫咧电话机头前感情正密，查某囝万领甲老爸讲细声话，万领望老爸肥软的嘴皮。导航要去金日成广场司令台，嘛是金正恩爸仔囝心意来。当战机伫咧夜空放烟火来向领袖致敬的时，金正恩真骄傲，查某囝是伫咧边仔欢喜甲拍扑啊！伊三不五时就来抱爸爸的面，看得出真爱甲老爸塞奶。By showing some quality time with his daughter, it looked like he wanted to showcase his family as a good and stable one, he says, and to show himself as a leader for normal people. 我家头一摆听到金珠爱这名是小唐罗德曼讲出来，罗德曼真侪摆去评论看金正恩，佮亲嘴讲捌抱过伊的金珠爱，因为北韩当局公布金珠爱影像，只是短短几个月代志，大家拢伫咧要金正恩和金珠爱出场，敢是伫咧甲大家讲伊的继承者是啥？ If chosen, she'd be the first female and fourth generation of Kim family leadership, like her father, grandfather, and great-grandfather. 都学者认为金正恩也真少年，即马讲接班人也受过早。金正恩选择伫咧军事活动和唐僧原来出现，是强调要来保护子孙后代安全。 金正恩参加建军75周年，可能目睭意思，希望当栽培查某囝，互伊会当承担国军大事。有事没事，赶紧转开华视，还没有订阅华视的 YouTube 频道吗？赶紧按赞、订阅、开启小铃铛，我们华视 YouTube 见。